ខ្ញុំសូមចែករំលែករបៀបដកបំណុលនេះបងប្អូនហើយបងប្អូនសាកយកវាទៅវិនិច្ឆ័យយកវាទៅគិតយកវាទៅធ្វើមើលបាទអូខេខ្ញុំគ្រាន់តែវាជាការជាក់ស្ដែងបងប្អូនណារបៀបដកបំណុលទាំង8ចំណុចរបស់ខ្ញុំនេះខ្ញុំទី1គឺខ្ញុំសូមឲ្យបងប្អូនសរសេរនៅតែសរសេរអ្វីដែលជាបំណុលរបស់យើងមកទីតាំងយើងមានជាពាក់ធនាគារប្រមាណជាពាក់តុងទីនប្រមាណជាពាក់ទៅមិត្តភ័ក្ដិប្រមាណហើយជាពាក់មិត្តភ័ក្ដិហ្នឹងតើអស់ការប្រមាណជាពាក់ធនាគារអស់ការប្រមាណជាពាក់អ្នកចងការខាងក្រៅហ្នឹងអស់ការប្រមាណបាទអញ្ចឹងបងប្អូនត្រូវតែស្រង់ឡើងទាំងអស់មកណាបងប្អូនស្រង់វាឡើងមកទីថាបំណុលខ្ញុំគិតថាអាចយើងអាចនឹងជាពាក់អាចមកពី4ប្រភេទមកទី1គឺបងប្អូនយើងដែលអាចអត់ការអត់អស់ការអស់ប្រាក់អីទេទី2គឺអាចមកពីធនាគារដោយសារឥឡូវគឺធនាគារស្រួលនឹងឲ្យយើងខ្ចីកាលពី2-3ឆ្នាំមុនបាទចំណុចទី3គឺអាចមកពីម្ចាស់អចលនទ្រព្យឬក៏ម្ចាស់បំណុលផ្សេងៗទៀតដូចជាម្ចាស់ឡានយើងទិញឡានរាប់ទិញម៉ូតូរាប់ទិញទូរស័ព្ទរាប់អីហ្នឹងបាទសូមឲ្យបងប្អូនសរសេរបំណុលហ្នឹងឡើងទាំងអស់ហើយបន្ទាប់មកយើងសិក្សាថា4ហ្នឹងឥឡូវឧទាហរណ៍ថាយើងរាប់ឡានគេ3ឆ្នាំអញ្ចឹងយើងអាចសុំគេទៅពជាទៅយក5ឆ្នាំអីទៀតទៅ2ឆ្នាំអីទៀតដើម្បីឲ្យទៅជា5ឆ្នាំដើម្បីឲ្យគេ refinance ឡើងវិញថាព្រោះសេដ្ឋកិច្ចយើងគ្រាន់តែមិនអត់បង់ទេតែយើងបង់តិចតួចបាទអញ្ចឹងបងប្អូនត្រូវតែយើងមើលថាតើអ្វីដែលយើងចេះគេខ្លះបាទជាពាក្យពីការរាប់អញ្ចឹងយើងត្រូវពិចារណាគេពី2ឆ្នាំទៅ4ឆ្នាំអីចឹងទៅអញ្ចឹងវាអាចបធូរការបង់ 50% ដែរខ្ញុំដឹងថាវាអស់ការច្រើនប៉ុន្តែវាអាចនឹងសម្រួលយើងកុំឲ្យយើងកំពុងតែធ្ងន់កហើយត្រូវបង់ច្រើនផ្នែកទៀតបាទចំណុចទី2បើយើងមានបែងបាទឧទាហរណ៍ថាជួនកាលបងប្អូនយ៉ាងផ្លិចឆែកថាងផ្ទះបងប្អូនឧទាហរណ៍ថា100,000គេឲ្យខ្ចី70,000ប៉ុន្តែក្នុងកលក្ខណៈមួយបងប្អូនបែរជាអូខេខ្ញុំគាត់ជាចែកលេខទេណាបងសានឧត្តមបាទអញ្ចឹងខ្ញុំគិតថាបំណុលធនាគារយើងត្រូវឧទាហរណ៍ថាយើងបង់ពេលខ្លះបាន3ឆ្នាំហើយអញ្ចឹងវាលុយនេះវាសល់តែ20,000-30,000ទេបើអាចគឺយើងចាប់ផ្ដើមយកថែមបន្តិចទៀតទៅគេហៅ refinance ទៅឬក៏ដូរធនាគារបងប្អូននឹងបានចំនួនលុយកាន់តែកើនថែមទៀតណានៅពេលកានតាមទៀតបងប្អូនអាចអូខេកលក្ខណៈនេះគឺទទួលស្គាល់ថាវាពិបាកប៉ុន្តែបើយើងមានទុនថែមមកក៏វាស្រួលដែរបាទគីម៉ោងចំណុចទី3យើងត្រូវវិភាគថារវាងលុយឯកជនបាទជាមួយនឹងលុយធនាគារដាច់ខាតកុំលួចពីធនាគារយកទៅខ្ចីឯកជនបើខ្ញុំគិតពីព្រោះអីឯកជនគឺទាតាម 1.8 ឬក៏ 2.3 ចុចអីចឹងចុះដល់ពេលស្រាប់ធនាគារតែ 0.75 8គុណអីហ្នឹងហើយបងប្អូនទៅខ្ចីទៅលួសពីធនាគារតាមពិតធនាគារដែលឲ្យយើងខ្ចីគឺគេហៅគេហួងទ្រព្យយើងទុកហ៎ឧទាហរណ៍ថាទ្រព្យយើង $100,000គេឲ្យខ្ចីតែ5ឬ7ហ៎អញ្ចឹងវាធ្វើឲ្យវាធ្វើឲ្យអាហានិភ័យរបស់យើងតិចឧទាហរណ៍បើយើងចាស់យើង100,000បើយើងលក់ខាងក្រៅក៏យើងអាចសល់ពាក់កណ្ដាលដែរពីព្រោះធនាគារគឺឲ្យយើងខ្ចីតែពាក់កណ្ដាលដែរឃើញទេអញ្ចឹងបងប្អូនត្រូវគិតនឹងឡើងវិញណាកុំចេះតែបង់ធនាគារបង់ទៅមីក្រូរ៉ាញ់ធំផ្សេងផ្សេងតែបងប្អូនផ្លេចរាប់មើលថាបង់បានប្រមាណណាតើគួររីហ្វាយណែនឡើងវិញគួរតែខ្ចីឡើងវិញឬក៏មិនគួរបាទបន្ទាប់មកទៀតបងប្អូនអាចមួយទៀតគឺមិញលុយឯកជនលុយមីក្រូរ៉ាន់ថូឬក៏លុយគេហៅលុយធនាគារតោះមកបងប្អូនអាចសុំកុំតុងទីនបាទតុងទីននេះធ្វើ10សឹងថា5ឯដែរ fail ឬក៏3ឯដែរ fail អញ្ចឹងខ្ញុំសុំឲ្យបងប្អូនបើអាចទេកុំអាចទាន់លេងតុងទីនព្រោះតុងទីនវាហានិភ័យមូលហេតុអីហានិភ័យវាអត់មានជារបបប្រចាំបងវាអត់មានជារបបដែលយើង
ชียงพลอยฉบับผมฉันยังกระตาไปได้ยังควักต้นว่าไอ้ส่งชียงกระหลังเว้นตัวเช็คเมื่อการบังบอกยืนจุดกันแต่ยังดับเมื่อเนี่ยแล้วเวลาดับดับแผลไม่ยังตึมใช้ใบนึงฉันไปยังโดนตัวเนี้ยเกี้ยยังใช้บางดอนเปอร์หรือก็บุ๋มใบผัดบ้างฉันจะเสียบ่มนอลแตกอ๋อน่าบ่มบ่นนะกาบกากันแต่ทุ่นโอเคตัวตู้สก๊อตทำไปทุ่นปั้นไต่จะเมื่อจะน้อยเซ็งเซ็งเตี้ยเมื่อบ้างโอเคจำนวนที่ปีดังเถิดสรบตรวจออกยังเวทอุติฮอทายังจะเปียกเกสรบเปิลเมินปั้นไต่ตรวจออกยังเมียนดอกดอกแผ่เมินหรือก็มาเพย์เมินเสพยังเล่นก็มาเพย์เมินแฮปไอ้บ้านจียังเถิดรถจงกาแผ่เมินหรือเปิลเมินไหนยังใช่ที่หนึ่งนักล่าเมียนเตะปีใบกันไหลนักล่าเมียนใดแบบแข็งโอเคกัดเจ้าคลาสเตอร์ที่ทำบัตเต็งได้ลุกลุกได้ลงนั่งคลาสเตอร์ให้ไปคาดมาเพย์จะสามจะไปร้อยเบี้ยประสาจึงยึงคันตั้งย่อมใหญ่นิดน้องเลี้ยมย่อมจะดิบหลบเพิ่มเนี่ยได้ปั้นแต่เอาไว้ได้ขย่มลุกชุนกู้ติดตามหลักเหตุผลอัดจังบานลอยได้บองอุ่นตั้งจะใส่แกงดีบัดเอาใช้ฉันจึงปั้นแต่ฮันนี่เพย์คือบ่ยังยังตัวรอบยังดับเมินไว้เนี่ยบ่เอาบักไซไอ้ที่ชมเล็กออกได้มูลไฮออกแค่เอาไซดอกออกสักซ่าไว้เฉินหายกองคำตัวนี้กี่นี่กี่กี่สักซ่าเฉินกี่สักซ่าไปบัลเลนซิตไปเห็นคำเซตเมนไปจนโนไปจนนายสับลายเยอะใส่ใส่จังบันได้ตาเกี่ยจิ้มหนุ่มมวยเดมิลล์บีบดังปีเอาไว้แต่ยังถ่ายจนนายจนโนจังทีปียังบกตรอบยังตรอบยังมีนไอ้ขลังตรอบมีนแก่ฟิชเซ็ตฟิชเซ็ตนั่งคูรันเซ็ตจนยังไอ้ตาดูจิตตรอบแก่หาตรอบอักกรรมหรือก็ตรอบสักกรรมจอบตรอบอักกรรมนั่งมีนเตะมีนใดมีนไอ้ได้แบบบาดลุ่ยได้คอนโดหรือก็ไอ้จังหวัดสรบมาตัวเตี้ยบองบอลมีนแสบสรบเต้ามีนโจมีนหลวนไอ้นั่งใบชมูปีชมูประตอมว่ามีนาโจมวยบองโอนุคลาตีดบัดยังยุสะสรบเนี้ยตายุกัวแต่ลูกเอาบองโอนคลาหรือก็หายเกมมาตึงหุ่นได้จุ่มวยบองโอนเยอะหรือมันแผลเยอะกาไปเยอะแล้วทุเทียกาไปเสด็จการอัตวันจูปันฮะกาอัตวันมีนประเทศสักโอเคยังแต่ตึงคอนโดปีเนี้ยอุ้มมาไอ้จังจ้องหรือใดหรือก็ไอ้ชั้นยังไอ้ลูกลูกคลาบ้านแต่บองโอนอาจเอาอุ้มมาหรือก็หันhai công kết là hướng trần anh rồi còn hướng mao đạo hát đam của luôn áo tài dục cún bàn lén cho mỗi nâng hạ cá trở lại bao dung sáng khai chút bởi dương tục căn là cho anh với căn của bạn nâng hướng ấy dương tục đồng thông mô trở nơi khỏi non dương thầy mà sạc cái đồ thầy ta lẹp với cháu khác thầy bà chân tì phí cứ sở rộp trộp đại miến háo dừng sạc mơ thà dương miến trộp bay cả lãnh xa rộp mơn nhưng chân dương dịp hẹn kê tạc đọc mơn đây ok anh lúc mà cả lãnh cho anh đọc bấy lúc mà cả lãnh bán làm phân mơn thế chân lúc phí cả lãnh không tốt ra mà cả lãnh bà miến lãn bấy lúc phí á mù là hẹp lãn nơi ta miến lụt ta nơi ta chanh xảy ra ta hướng ấy dương ta tình vì hơi khẽ lẹt lại hỡi côn gà hẹp máu dương nơi cái hai ta rốt từng pí rốt từng ca bạ phong rốt từng lan khan phong toàn thấy bao hồn nó pí chùm nó ní toàn này nơi của mua chùm nó tiết đó thành lại vậy tới việc khó rồi còn việc ăn nấy dương bật thẩm năng tại bảo vì miền nấy dương bật thèm thì mà bóng bóng xong chui của mình thì bây giờ nhẹ chiến xong mà nhẹ mà của mình á nhưng cơ ta bóng bóng ai nhận dỗ ai nhận đôi ta dương cùng chạy một lấy ta mà nhẹ ấy nè rồi miền từ quân từ mau bạn ly pa chô má toàn ấy tí tí toàn này tí tí nơi na bạn tí tí bên nhà mình nhà thèo thì là nó một pì rồi học buồn ấy bóng bóng bạn bạn nghiệp xuống miền đây còn họ còn nằm trong trang ban chẳng chẳng miền đây nè thì dây tiết màu bạc bằng to tiền nó còn mỗi chỗ nó tiếp viết chiên từ đó thì cao lôi đầm bay ở đó sẽ ai rồi nòng
ตามมีนเงยนะลูกครูน้องดอยมันลูกตรวจตามมีนที่นะลูกครูดอมน้องดอยมันลูกตรวจสู้ตาผมน้องเรื่องนั้นแก่มาปียังติงตรวจไทยยังไปยังดอมน้องยังมีลูกตรวจสั่นที่พี่บางมุกเราบอกยังจะร้อนเหรอโอเคยังบาดเนี่ยยังยังสมใจเหรอเลยเทียบเนาะเอาคนมีนัยบัดจอบมีนตรอบลูกบ่าอัดมีนตรอบลูกโอเคที่ทีบ่าอัดมีนตรอบลูกอ่ะวิจารณ์ดาวจุดนอตที่ใบบองโอนปงบาดจัดเสด็จใกล้ปงทะเลจอกขิมจองไอบองโอนขยมจองไอบองโอนโรคเนี่ยปีเพี้ยซาเนี่ยปีเพี้ยซาปรีบดูจีกรุ๊ปแปดแต่ใช้ใช้จะจึงงื้อยังจังบาดบองโอนวิจารณ์ดาวเชี่ยกรุ๊ปแปดแต่ใช้จึงงื้อปีผัวไอ้บ้านในตาปีชนะนี่ยังอัดเฮียนตื่นเพี้ยซาหมดทางนาเต้ยังในแต่เตะยังในแต่รับอันก็เนี่ยแต่พักซีตาดอกเป๊ะเสียมัดแพะได้เซ็ตกุ๊บได้ใจเล็กปีแก่บ่มนอเลยก็ไอ้เซ็นเต้ก็อัดเมียนใจบัดแล้วแล้วยังส้มใหญ่ปีดอกบ่มนอสั้นนะบองกูดองแซมบัดขอบคุณทีใบคือหกเนี่ยพี่เพียซ่าก็หมดเนี่ยพักการเอาเนี่ยพักทีมวยทอยส่งเปรียบทีปีจะไหนเลยทีใบคืออักบานดอกผมนอเต้พี่ผมยังก่อนเนี่ยพักคือเวียประกายการพักซีเซย์นะแต่บ่ไปกล้าจะแซบกบโอเคกินพักปันท้ายกินมุกแบบบอชินเนี่ยแซมหรือก่อนเนี่ยไอ้ก็ถอยเว้นหน่อยเจอโรนเนี่ยพี่เพียซ่าพักอยู่พักซ่าอยู่บอลท่าบอกยืมบินจังจังรอนเนี่ยไปเวียซานะบองโอนแต่อัดเนี่ยไปเวียซาบองโอนดูดาวมันเนี่ยไอ้จังอัดมันเนี่ยแก่เลยบัดหรือก็โรคเนี่ยจมเนียงบัดโรคเนี่ยจมเนียงหรือก็ชี้ยืมรอดเกมชี้ยืมตึกของมันเลือกไปสมบุกเกย์ตึกเมสเซนเจอร์เมสเซนเจอร์ตึกเกย์บัดจริงคืออาจนึงอันนั้นยังคืออาจนึงเอาหยกบอลยังก็ดอหยกบอลหรือก็เป็นละคืออาจนึงเรียนคือหาการเงี้ยมุกหรือบอลมวยเงี้ยที่ไหนปีผัวคือกำปองแต่โจรละยังคือจะเหมือนเบอร์ท่าตัวนอนวันยังคือจะเหมือนแต่ขำจริงโรคเนี่ยพิษาโรคเนี่ยจมเนียนหรือโรคเนี่ยตัวนี้กี้แต่กี้ช่วยการตัวนี้กี้บ่หมดกี้เจ็ดดังเกณฑ์หนึ่งปรับปีเยอะปีโฟล์ในเศรษฐกิจเบียบไม่เอ้ยหรือเบียบไม่ยมสมัยบางคนคือโรคเนี่ยจมเนียนเนี่ยแต่เกณฑ์ในทางมิโครหลังทุกเนี่ยแต่เกณฑ์ในทางจมเนียนตัวนี้เกี่ยวกับดังเท้าขนมหลักสารในตัวนี้เกี่ยวกับที่เกณฑ์หนึ่งเป็นเชนลอยหรือก็ไอ้นะที่บุญดอกเคลียดอกเคลียกัดเส้นกลมเอาตอนสมรบตาโอ้เขาจะมึงไงมึงไงเชยฉลาดดิดอกเคลียโอเคตีบุญคือสมอดอกเคลียดอกเคลียนะดอกเคลียหายยมกุยกันไอ้ท่าจิ้งดาวมือเคลียมือเองเก็บบะจริงจริงปนมันเก็บสวยจริงจริงปนมันไอ้ปนมันเยอะเขาจะใช้ดอกเคลียไอ้กระดอยตกเวียจะแจ่มสนติดดับใบไปแช่ต่อต่อมุกติดยังล้างยังโปรยการฮอตยังรถฮอตยังโอเคยังสมแง่มาเพลทหายโรเปซังกัวโรกไลน์รีแลกซ์นะดับใบกึศไอจันติดไปคลาดูขยมนึกไปได้บิสมุกระบอกันเฉินยมกันน่ะดาเล่นค่ะพี่ผัวไอดาเล่นกึศเฉินกึศเฉินอ่ะบ่ยกบกสํารกเธอการเธอจังเด้ខ្ញុំមានមេរៀនអាជីវកម្ម27មេរៀនដែលត្រូវពុកបុកធ្វើតែវាធ្វើចេញនៅពេលដែលយើងអង្គុយលេងនៅពេលដែលនៅកន្លែងរីសតនៅដូចខ្ញុំទៅរីសតខុនរៀមខ្ញុំនៅប្រទេសស្រីវាស្រឡះល្អវាជុំភ្នំហើយយើងគិតឃើញការងារច្រើនបាទអញ្ចឹងយើងត្រូវចេះដកឃ្លាដកឃ្លាបន្ទាប់មកយើងចំណុចទី5គឺខ្ញុំសុំកោះអាលតាន់បាក់មុខរបរបន្ថែមណាបើយើងកូនលុយកុំឲ្យបាក់មុខរបរបន្ថែមព្រោះយើងកំពុងតែដោះសិន
แก้วดอกมันตอนจันทร์ก็ยืนจองแถมการนำมุกบอลมาแถมวิบากการตุนบ้างแต่ประโยชน์อัดเสียโอเคบาดเจ็บเลยบ้างประโยชน์อัดเสียยังบาดเจ็บเลยจังแต่ประโยชน์เสียยมส่งกลุ่มแอลบาดมุกบอลติดจุดนัดที่ประมุ่ยบาวิสทางการตั้งส่งต่อจอแจ้งจมูกจังหนึ่งจูบอัดออกเลยดีมีนใจเลยแทบนะของคนยมมาตอนมีนที่ตมรัดมวยชูออกลอยเต้ยมรอบนี้ยมมีนแต่บอดปีสาวแจ็คสดงพี่บัวยมอัดตอนตะลุกเมรีนลุกไอเต้ยบางคนจังชูในฟรีซันแต่นาคตอาจูบหนึ่งออกลอยได้พี่บัวฉลองกัดบอดปีสาวเธอกายเกี่ยงดอกชั่งน้ำโบกจมูกหนึ่งหัวซีโรนายเกี่ยงดอกชั่งน้ำนี้มาเพิ่มชั้นนำเชียงแต่ตัวขยมอาดังเฉินอาสกอลเฉินมาฉันตีผมมวยคือแต่จะจ้ามุนจ้ามุนน้องจ้ามุนน้องงามผมบ้าแกจราลุยจราโอเคสมจูบกีสมบอกีสมอากียุบยลสมอากีช่วยกัดเตะคลายบ้าฉันถ้าจ้าจะมุนจ้ามุนน้องขยมกระทาทำไมยังก่อนได้แต่เมียนจัดอันนั้นก็โซบ้าก็มันไปมาค่ำก็น้องหลานสันนี่ไปเต้ไปพวกก็ก็มีลอยยังใช้บ้านในทางเสร็จแต่ก็ก็กรอนยังเยอะกันนะผมเท่าไอ้หนึ่งได้ทลายไอ้หนึ่งงอดจะนัดติมเปิลคือมกระบอไอ้นั่นคือขัดคอมบัดแทมขัดคอมบัดแทมมันขัดคอมบางทำไมนะอุตยาปีมลยังลุกแต่พักบางแห่งลุกใบไปพักจังยังลุกไงยังลุกละเงียดติดมายังคัดคอมโรคซีมันแทงเจอซีปมใบเมาจังหัวซีปีนดอกเมาเนาะปมใบนี้ยังกระทาอย่างออกนี้อาอย่างนี้แล้วเหมือนบุญเดียดายมีนโรคเนี่ยเบียซาโรคก็โรคเนี่ยจุ่มเนียนหรือรอบโรคเกเนี่ยเนี่ยเลือดสถาบันนอกนั้นก็มองเห็นมาประตูมาเทียบคือถ้าดอกเคลียร์ว่ะดอกเคลียร์ดำใบเอาไปรีแลกซ์ดำใบเอาไปกดแบบแถมฉันบุญจุดนั้นนี่ตีมวยคืออาทิตย์ใบคือโรคเนี่ยวิซาหรือก็โรคเนี่ยจุดนี้หรือรอบโรคคางจุดนี้เกียร์บ่ะโรคเนี่ยจุดนี้หรือรอบโรคเกเนี่ยจุดนี้เกียร์เนี่ยไอ้นั่นคือกิมเมียนบอดไปสอดกิอาไปโยนบ้านให้ยมมาตอนเอาไอ้นายนอมาบ่าวมุกบ่อทำไมเตะคือเธอคอมเลยมุกบ่อจ้ะคือเธอคอมเธอเลยมุกบ่อจ้ะพอตอนมาเตี้ยยนแล้วนะบางคนบุญจะนัดนี้ชนนัดตีผมเปิลคือขัดคอมหมอสีแทนเตี้ยมาคอมคอมเราแต่เมื่อแต่บ่มุนลุ่มมาปรึกยังลุ่มหรือเงียดเตี้ยหรือก็ลุ่มไงเตี้ยมาบ่าพอตอนมาเตี้ยชนนัดตีผมไปบ่าจ้องจับดำในเรือใบมือเทียสมบองอ่อนนี้ยื่นถ่ายแต่สายรอกาบมือเทียบ่าเต้าสอเซเวียเอาเต้าจมวยนึงรบใบกาเต้าสอเซเวียบิสเนสแพลนในบ้านฉบับโลดำใบชีหุยงเนื้อกาได้ยื่นประกาศบอกนอนเทียบ่ายังยื่นจับดำสอเซพันกาหลังวุ่นดงอ๋อเทียบ่าบ่าขยมนิดปีมวยดำใบนึงสมบองอ่อนสอเซหลังวุ่นยังบองอ่อนกูด่าเลยพลังหนากูด่าเลยพลังหนาคือเรื่องยกลังงานนะฉันสรุปสกายมาคือจะเซ่บมนอลอย่างออกบมนอลมีบมนอลไอ้คลาให้ให้ไอ้แบบมีบมนอลวิศน์มีนให้ตรงพอละมาให้จุดน้อยตีปีคือสรุปตรอบยังหนึ่งออกแต่กัดไอ้คลาไม่ถูกมาจุดน้อยตีใบอยู่เนี่ยมีพิซซ่ารอจุดบ่าวหรือรอบรบเนี่ยไอ้กระเตชุดนี้นั่นมาจุดน้อยตีบุ้นคือดอกเคลียร์กลมกลมบุกกันไปกลมนี่คอมไปมาจำนวนที่แปมคือกรมอาตอนบาคุณบุกบ่อทำไมหายจำนวนที่ผมมุ้ยคือจอจานมวนจานผมน้องส่งเกดีเล่หรือก็ส่งเกอัดกิจการไปอย่างเป็นแบบนั้นจำยังกิดตั้งไงคอยหรือก็มีนบ่อไอ้ลูกไอ้เกสันโยตกไอ้เกสันเตอร์บาหรือก็ไปจำเกหรือก็ลูกเอาจิตดัดมังเตอร์บางคนนะบาหายจำนวนที่ผมเปิลคือคอมมอสีเทเวดองบาจำนวนที่ผมใบคือสังเกตออกจำนวนทางเลือกให้โยมเอากระทัดดาพลังงานให้บริษัทจ้างหมอซีไอซีทีสคือถ่ายเครื่องบินสิ่งพลังงานบานฉบับล้อจิ๋วเซ็ตคือแกให้ท่าตุ่นมา
บีบจะเซรันทกนเลอกลมรงมุนมุยมา